بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ ހިތްތިރި އާލުންނާއި ކެތްތެރި ޞަޙާބީން ޝާމިލް ކުރަން. ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބި އެންމެހާ ޙާޟިރީން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ މި މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތުގަ އަޅުގަނޑުމެން ހުރިހާ ވާހަކަދެއްކުންތެރިންގެ އުސްތާޒް ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް ދެއްކެވި ވާހަކަފުޅު. ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް ވިދާޅުވި ގޮތުގަ ދިވެހި ގައުމިއްޔަތު ބިނާވެފައިވަނީ މައިގަނޑު ހަތަރު ކަމަކަށް. އެއީ ދިވެހި ބަހާ، ދިވެހި ތާރީހާ ސަގާފަތާ، މިނިވަންކަމާ، އިސްލާމް ދީނުގެ މައްޗަށެވެ. މީގެ ތެރެއިން ވެސް ދިވެހި ތާރީހަށް ލޯބި ޖެއްސުމުގަ މިއަދު ޒަމާނީ ފަންނިޔާތު ކުރިއަރާފައިވާ މިފަދަ ޒަމާނެއްގަ ޒަމާނީ ފަންނިޔާތުގެ އެހީތެރިކަން ހޯދުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ތާރީޚަށް ލޯބި ޖެއްސުމުގަ ޒަމާނީ ފަންނިޔާތުގެ ދައުރުގެ މައްޗަށް. އާދެ، މިއަދު ޒަމާނީ ފަންނިޔާތުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިވެހި ތާރީޚީ ފޮތްތައް މި ޒަމާނީ ފަންނިޔާތުގެ އެހީގަ އަޅުގަނޑުމެންނަށް ފަސޭހައިން ކިޔާލެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސެން. ޕިރާޑުގެ ގަލަމުން ދިވެހި ރާއްޖެ އަދި އިބްނު ބަތޫތާ ލިޔުއްވާފައިވާ ފޮތްތައް ޒަމާނީ ފަންނިޔާތުގެ އެހީގަ އޮންލައިން ކުތުބުޚާނާ ތެރޭގެ އެހީގަ އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ނަމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެން އެންމެންގެ ހިތްތަކުގަ ދިވެހި ތާރީޚަށް ލޯބި ޖެހިގެން ދާނެ. މިއަދު އޮންލައިން ކުތުބުޚާނާ ބޭނުންކުރުމުގަ ކިޔުންތެރިންނަށް ތަފާތު ގިނަގުނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭ އިރު، މި އޮންލައިން ކުތުބުޚާނާގެ އިންތިޒާމްތައް ފުރިހަމަކޮށް، މި އޮންލައިން ކުތުބުޚާނާ ކުރިއެރުމުގެ ނަތީޖާއަކަށް ވެގެންދާނީ ދިވެހި ތާރީޚަށް ލޯބި ޖެހިގެން ދިޔުން. ހަމައެކަނި މި އޮންލައިން ކުތުބުޚާނާއިން ކިޔުންތެރިންނަށް ކިޔޭނެ އިންތިޒާމް ހަމަޖެއްސުން ނޫން އިނގޭތޯ، މި އޮންލައިން ކުތުބުޚާނާގެ ޒަރީޢާއިން މި ފޮތްތައް އަޑުއެހޭނެ އިންތިޒާމްތައް ވެސް ހަމަޖެއްސުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. ސަބަބަކީ މިއަދު އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުން ވަރަށް ބުރަވެފަ ވާއިރު، އެކަނިމާއެކަނި އިންނަ ތާގަ ވެސް އަޑުއަހާލުމަކީ ވަރަށް ފަސޭހަ ކަމަކަށް ވެގެން ދާނީ މިފަދަ ޒަމާނީ ފަންނިޔާތައް މިފަދަ ފޮތްތައް ފަހިވުމުގެ ސަބަބުން. އެހެންކަމުން، ދިވެހި ތާރީޚަށް ލޯބި ޖެއްސުމުގަ ޒަމާނީ ފަންނިޔާތު އަދާކުރާ ދައުރަކީ އޮންލައިން ކުތުބުޚާނާގެ ޒަރީޢާއިން ކިޔުންތެރިންނަށް އަދި ދިވެހިންނަށް ފޯރުކޮށްދީގެން. އާދެ، މިއަދު އޮންލައިން ނޫސްތަކުގެ ޒަރީޢާއިން ވެސް އަޅުގަނޑުމެން ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ދިވެހި ތާރީޚާ ބެހޭ ޞައްޙަ މަޢުލޫމާތު ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޚާއްޞަ ގޮތެއްގަ ދިވެހި ތާރީޚާ ބެހޭ ގޮތުން އެކި ބޭބޭފުޅުން ދެކޭ ގޮތްގޮތާއި، މި ތާރީޚުން އަޅުގަނޑުމެންނަށް ލިބިދޭ ޢިބްރަތްތަކާއި، މުސްތަޤްބަލަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ އުއްމީދުތައް މި ތާރީޚުން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ ދިވެހި ނޫސްތަކުގަ މިފަދަ ވާހަކަތައް ޝާއިޢުކޮށްފަ އޮވެގެން. މިފަދަ އޮންލައިން ނޫސްތަކުގަ މިފަދަ ދިވެހި ތާރީޚީ ވާހަކަތައް ގެނެސްގެން މެނުވީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ދިވެހި ތާރީޚަށް ލޯބި ޖެހިގެނެއް ނުދާނެ. އެހެންކަމުން މީ ދިވެހި ތާރީޚަށް ލޯބި ޖެއްސުމުގަ ޒަމާނީ ފަންނިޔާތު އަދާކުރާ ދައުރަކީ. އާދެ، މިއަދު އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރަމު މިއަދުގެ ޅަޖީލްތަކަކީ ފޮތްތަކާ ވަރަށް ދުރުވެފައިވާ ބައެކޭ. މިއަދުގެ ޅަޖީލްތައް އާއްމު ގޮތެއްގަ ބަލާ އުޅެނީ ޓިކްޓޮކާއި ޔޫޓިއުބް ފަދަ މަންސަތައް. އެހެންކަމުން އަޅުގަނޑުމެން މިފަދަ މަންސަތަކަށް ތާރީޚީ ހާދިސާތަކާއި ތާރީޚީ ވާހަކަތައް އަޅުގަނޑުމެންގެ ޅަޖީލްތަކަށް ފަހިކޮށްދެވިއްޖެނަމަ، މީގެ ސަބަބުން ވެސް ދިވެހި ތާރީޚަށް ލޯބިޖެހުމަކީ ވަރަށް ގާތްކަމެއް. މި ދެންނެވި ތާރީޚީ ހާދިސާތަކުގަ ކޮންމެހެން ލާޒިމެއް ނޫން ހަމައެކަނި ދޮންބަންޑާރައިންގެ ޖިހާދުތަކުގެ ވާހަކަތަކެއް ގެންނާކަށް، ހަމައެކަނި ބޮޑުތަކުރުފާނު ޖިހާދު ވާހަކަތަކަށް ވެސް. މީގެ އިތުރުން ވެސް ތަފާތު ހިތާމަވެރި ހާދިސާތައް، މިސާލަކަށް އެނަމާ ބޯޓު ހާދިސާތައް ފަދަ ހާދިސާތަކާ، ރަށްރަށުގަ ކަތީބުކަމުގެ ނިޒާމް ތަރުތީބުވަމުން އައި ގޮތާ، އަދި ފޯކްލޯގެ ވާހަކަތައް ވެސް މި މަންސަތަކުގެ އެހީގަ ވެސް އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ. ޚާއްޞަކޮށް މި ވީޑިއޯތަކަކީ ފޭރާން ހެޔޮ ރަނގަޅު ވީޑިއޯތަކަކަށް ހެދުމުގެ ނަތީޖާއަކަށް ވެގެންދާނެ ދިވެހި ތާރީޚަށް ލޯބި ޖެހިގެން ދިޔުން. މި ވީޑިއޯތަކަކީ 4K އަދި ކީއްކުރަންތޯ 8K ވީޑިއޯތަކަކަށް ހެދިއްޖެ ނަމަ، މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޅަޖީލްތައް ދިވެހި ތާރީޚީ މަންޒަރުތައް ބަލާލުމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވެގެން ދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ ދިވެހި ތާރީޚަށް އަޅުގަނޑުމެންގެ ޅަޖީލްތަކުގައި ލޯބި ޖެހިގެން ދިޔުން. ހަމަ ދިވެހި ތާރީޚު މިއާއެކު ޒަމާނީ ފަންނިޔާތުގެ އެހީގަ މުޅި ދުނިޔެ މިއަދު މިދަނީ ވާޗުއަލް ރިއަލިޓީގެ ދުނިޔެއަކަށް. މިއަދު ފޭސްބުކާ ގޫގުލް ފަދަ ބޮޑެތި ކުންފުނިތަކުން މިސްރާބު ޖަހާފަ ވަނީ AR އާ VR ގެ ދުނިޔެއަކަށް. އެހެންކަމުން AR، VR މިފަދަ މަންސަތަކުގެ އެހީގަ އަޅުގަނޑުމެންނަށް ދިވެހި ތާރީޚީ ވާހަކަތަކާއި ދިވެހި ތާރީޚީ ބިނާތަކުގެ މަންޒަރުތައް ދިވެހި ތާރީހީ ބިނާތަކުގެ މަންޒަރުތައް އަޅުގަނޑުމެން ފަދަ ކިޔަވާ ކުދިންނަށް ދެއްކުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ހިތްތަކުގައި ވެސް ދިވެހި ތާރީހަށް ލޯބި ޖެހިގެން ދިޔުން. މިއަދު މި ޒަމާނީ ފަންނިޔާތުގެ އެހީގަ އަޅުގަނޑުމެން ކޮންމެހެން ނުޖެހޭނެ، ކޮންމެހެން ކަމަކަށް ފަށާފަ އުތީމު ގަނޑުވަރު ބަލާލާކަށް، ހއ. އުތީމަށް ދާކަށް. މީގެ އިތުރުން ވެސް ގޫގުލް އިމާސް ވިއު އަދި ފޭސްބުކްގެ މެޓާވާސް ފަދަ މަންސަތަކުގެ އެހީގަ ދިވެހި ތާރީހީ ބިނާތަކަށް އަޅުގަނޑުމެންނަށް ބަލާލުމުގެ ފުރުސަތުތަކާ އަދި އެ ބިނާތަކުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބޭނެ އިންތިޒާމްތައް ޒަމާނީ ފަންނިޔާތުގެ އެހީގަ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ދިވެހި ތާރީހަށް ލޯބި ޖެހިގެން ދާނެ. އެހެންކަމުން މިއީ ދިވެހި ތާރީހަށް ލޯބި ޖެއްސުމުގަ ޒަމާނީ ފަންނިޔާތުގެ ދައުރަކީ. އާދެ، ދިވެހި ތާރީހަށް ލޯބި ޖެއްސުމުގަ ޒަމާނީ ފަންނިޔާގެ ދައުރު ވަރަށް ބޮޑު. އެއީ، ޒަމާނީ ފަންނިޔާތުގެ ތެރެއިން އޮންލައިން ކުތުބުޚާނާތަކުގެ ފެންވަރު ރަނގަޅުކޮށްގެންނާއި، އަދި އޮންލައިން ނޫސްތަކާއި، އަދި ދިވެހި ޑްރާމާތަކާއި، އަދި ވާޗުއަލް ރިއަލިޓީގެ ދުނިޔޭގެ ތެރެއިން އަޅުގަނޑުމެން ދިވެހި ތާރީހީ ހާދިސާތަކާއި، ތާރީހީ ވާހަކަތައް ވެސް ގެނެސް، އަދި ތާރީހީ ބިނާތައް ވެސް ގެނެސްދީގެން ދިވެހި ތާރީހަށް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ލޯބި ޖެހިގެން ދާނެ. އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، ޝާއިރު ވިދާޅުވެފަ ފަދައިން، ތާރީހަކާ ސަގާފަތެއް، މާ ރީތި އަޚްލާގިއްޔަތެއް، ޖާރީވި ނަލަ ގައުމިއްޔަތެއް، މާޒީވި ނަސްލެއްގާ ވުމީ، އަޅުގަނޑުމެން ތާރީހު ދެކެ ލޯބިވާން ޖެހޭ ސަބަބެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.